코야 깻잎놀래 뭐 이거 그게 뭐야 기분이 좋아 우리 집꺼 나갔다와서 밖에 나갔다와서 기분이 좋아 기분좋아 우리 집꺼 아이 이뻐 우리 집꺼 아이 이쁘다 아이 이쁘다 우리 집꺼 이쁘다 우리 집꺼는 아침에 뽀뽀 안해? 준호야 이쁘한테 아침에 뽀뽀 안해줘? 응? 카메라 돌아가니까 아침에 뽀뽀 안해주는거야? 잘했어요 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 치코도 준호야 치코한테 한 번 줘봐 옳지 아이 잘했어요 치코 잡으러 가자 치코 잡으러 가자 치코 잡으러 가자 치코야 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 아이 재밌어 아이고 치코 주세요 치코 주세요 치코 주세요 아이 착해요 준호야 얼굴 꾸고 누가 그랬어 얼굴 꾸고 누가 그랬어 얼굴 치코 치코 오 치코가 그랬어 치코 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 얼굴 누가 그랬어 얼굴 누가 그랬어 누가 그랬어 그거 뭐야 응 코딱지 응 코딱지 응 코딱지 누가 그랬어 응 얼굴 얼굴 누가 그랬어 치코 어 아팠어 응 치코 어디갔어 치코 찾아오세요 응 형아 찾아오세요 빨리 형아 어딨어 응 저기 있네 우리 치코 저기 있네 응 치코 맞지 아이 이쁘다 뽀뽀 지코야 뽀뽀 안녕 뽀뽀 hait 치콘 치코 tipo 치코 이런учат 쿠 Ship 일단 도전 아야하게 했어, 준호? 어디 아야하게 했어, 지코가? 오빠, 졸아 그랬죠? 지코! 지코 왜? 지코! 준호야, 지코 사랑해요 지코 사랑해요 알지 형아랑 맛있는 거 같이 나눠먹으려고? 응, 그거 나눠먹고 싶어? 응, 근데 그거 나눠먹으면 안 되는데 응, 지코 나 못 나눠먹어 지코는 그거 먹으면 안 돼 형아랑 그거 못 나눠먹어 형아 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 형아